카멜 에르노 내열 자기 냄비 세트. 우수한 보온성과 문적외선 방출로 속까지 골고루 빠르게 익고 잘 식지 않아요. 끓이다가 바로 찬물로 직행해도 오케이. 냉동실에서 바로 가스레인지로도 오케이. 고급스러운 화이트 색상에 아름다운 꽃무늬가 새겨진 카멜 에르노 자기 냄비 세트. 용기 내부의 미세한 균열 사이로 남은 찌꺼기나 이물질이 들어가지 않을까 염려되었죠. 건강과 맛을 동시에 잡아라. 카멜은 자연에서 추출한 특수 유약을 입혀 표면에 균열이 가지 않아요. 특허 획득과 ISO 9001, 14001 인증 획득. 카멜 에르노 내열 자기 냄비 세트로 가족의 건강을 지키십시오.